2025년의 끝자락에 접어들면서 제주에도 한파가 찾아왔습니다. 특히 산지에 많은 눈이 내리면서 산간도로가 통제되고 강풍으로 인한 피해도 잇따랐습니다. 최승민 기자가 취재했습니다. 하얀 눈이 내려 쌓인 중산간. 개구쟁이처럼 눈놀이를 즐기는 사람들. 남국에서 맞이한 설원 풍경이 황홀하게 다가옵니다. 입산 통제가 되는 바람에 이렇게 우리가 흰 눈을 맞이하게 됐는데 정말 황홀하고 경남 창원에서는 볼 수 없는 이런 눈이 너무 행복하고 좋습니다. 어제 오후부터 산지에 대설특보가 발효된 가운데 한라산에는 10cm의 눈이 내렸고 중산간 지역에도 2에서 3cm가 쌓였습니다. 이에 따라 1100도로와 516도로는 오전까지 차량 운행이 전면 통제됐습니다. 산간도로 통제로 일부 노선버스도 애조로 등으로 돌아서 운행했습니다. 천백고지에 오려고 왔는데 지금 눈이 너무 많아서 여기 통제가 되어 있어서 못 올라가고 있는 상황이에요. 근데 지금 이렇게 눈 내리는 것만 봐도 너무 기분 좋아요. 이처럼 제주에 많은 눈이 내린 가운데 바람도 강하게 불면서 시설물 피해도 잇따랐습니다. 오늘 제주에서 관측된 순간 최대 풍속은 초속 22m. 사람이 제대로 서 있기 어려운 강풍에 서귀포시와 제주 구좌, 한경 등 7곳에서 나무가 쓰러졌습니다. 서귀포시 동홍동에선 담벼락이 무너졌고 한림읍에선 통신선이 늘어지는 등 모두 14건의 신고가 소방당국에 접수됐습니다. 제주지방기상청은 오늘까지 산지에 2에서 7cm, 중산간에는 1에서 5cm, 해안 지역에도 1cm 안팎의 눈이 더 내릴 것으로 내다봤습니다. KBS 뉴스 최승민입니다.